హాయ్ ఫ్రెండ్స్ వెల్కమ్. ఈరోజు మనం యాంబ్రాడిల్ ఎలెక్స్ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలన్న విషయాలు తెలుసుకుందాం. ముందుగా డిస్క్లైమర్, ఈ వీడియో అనేది జస్ట్ ఇన్ఫర్మేషన్ పర్పస్ కోసం మాత్రమే. మీరు తప్పనిసరిగా మీ డాక్టర్ని సంప్రదించి మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రమే వాడాలి. లెట్స్ స్టార్ట్. యాంబ్రాడిల్ ఎలెక్స్ సిరప్ని ఎరిస్టో ఫార్మాస్యూటికల్స్ ప్రైవేట్ లిమిటెడ్ అనే కంపెనీ తయారు చేస్తుంది. మరి దీని ఎంఆర్పి మనకి 100 ml గాను ₹83. ఇప్పుడు యాంబ్రాడిల్ ఎలెక్స్ సిరప్ యొక్క ఉపయోగాలు తెలుసుకుందాం. దీనిని ప్రధానంగా దగ్గును తగ్గించడానికి ఉపయోగిస్తారు. ముఖ్యంగా దీన్ని కఫంతో కూడుకున్నటువంటి దగ్గును తగ్గించడానికి ఉపయోగిస్తారు. అదేవిధంగా యాంబ్రాడిక్స్ ఎలెక్స్ సిరప్ అనేది జలుబు, ముక్కు కారడం, కళ్ళ నుంచి నీరు కారడం, ముక్కు పట్టేయడం లాంటి లక్షణాలు తగ్గించడానికి కూడా ఉపయోగపడుతుంది. ప్రధానంగా ఈ యాంబ్రాడిల్ ఎలెక్స్ సిరప్ అనేది మ్యూకస్ కఫాన్ని పలుచగా చేసి ఊపిరితిత్తుల నుంచి ఈ కఫం సులభంగా బయటికి రావడానికి ఉపయోగపడుతుంది. అందువల్ల మీరు ఈ సిరప్ వేసుకున్న హాఫ్ అన్ అవర్ లేదా 1 అవర్‌లో దగ్గినప్పుడు మీకు ఈ కఫం అనేది సులభంగా బయటకు వచ్చేసి మీకు బ్రీతింగ్ అనేది చాలా ఈజీగా ఉంటుంది. అదేవిధంగా కొంతసేపటికి దగ్గు తగ్గి రాత్రి కూడా నిద్ర అనేది బాగా పడుతుంది. ఇప్పుడు మనం ఈ సిరప్ ఏ విధంగా పనిచేస్తుంది, మరి ఇందులో ఏ ఔషధాలున్నాయో తెలుసుకుందాం. ఈ సిరప్‌లో ప్రధానంగా 3 రకాల ఔషధాలుంటాయి. మనకి ఈ ఇమేజ్‌లో చూపించినట్టుగా లివోసాల్బుటమైల్, యాంబ్రాక్సిల్, గ్వైఫిన్సన్ ఈ 3 కలిపి మనకి ఈ కఫంతో కూడుకున్నటువంటి దగ్గును తగ్గించడానికి ఉపయోగపడతాయి. ఇందులో మొదటిది లివోసాల్బుటమైల్ అనేది మీ శ్వాసనాళాల కండరాలను రిలాక్స్ చేసి శ్వాసనాళాలను వెడల్పు చేస్తుంది. దీనివల్ల మీకు ఊపిరితిత్తులోకి ఎక్కువ గాలి వెళ్తుంది. దీనివల్ల మీకు బ్రీతింగ్ అనేది చాలా ఈజీగా ఉంటుంది. ఇక రెండవది యాంబ్రాక్సిల్. ఈ యాంబ్రాక్సిల్ అనేది మ్యూకస్ కఫాన్ని పలుచగా చేసి ఊపిరితిత్తులు, శ్వాసనాళాలు మరియు ముక్కులో ఉన్న మ్యూకస్‌ని సులభంగా బయటికి రావడానికి ఉపయోగపడుతుంది. ఇక మూడవది గ్వైఫిన్సన్. ఇది శ్వాసనాళాల్లో ద్రవం యొక్క పరిమాణాన్ని పెంచడం, అదేవిధంగా శ్లేష్మం యొక్క జిగటను తగ్గించడం. మనకి ఈ కఫం అనేది ఊపిరితిత్తులకి చాలా గట్టిగా అంటుకొని ఉంటుంది. అది చాలా గట్టిగా ఉండి అంటుకుంటూ ఉంటుంది. అయితే ఈ గ్వైఫిన్సన్ అనేది ఈ కఫం యొక్క జిగటను తగ్గించడం ద్వారా అది సులభంగా మన ఊపిరితిత్తుల నుంచి, శ్వాసనాళాల నుంచి బయటికి రావడానికి ఉపయోగపడుతుంది. ఈ విధంగా మనకి ఈ 3 ఔషధాలు కలిపి మనకి ఈ కఫంతో కూడుకున్నటువంటి దగ్గును తగ్గించడానికి ఉపయోగపడతాయి. ఇప్పుడు మనం అసలు దగ్గు రావడానికి గల కారణాలేంటి? దగ్గు రాకుండా ఉండాలంటే ఏం చేయాలో తెలుసుకుందాం. దగ్గు రావడానికి 90% మనకు దగ్గు రావడానికి ప్రధాన కారణం వైరస్ మరియు బ్యాక్టీరియా. ఈ వైరస్ మరియు బ్యాక్టీరియా మన శరీరంలోకి చేరడానికి 90% మన చేతుల నుంచి మరియు మన ముక్కు గాలి పీల్చేటప్పుడు వస్తాయి. మిగతా అవయవాలు కళ్ళు నుంచి గానీ, లేదంటే ఈ చర్మం నుంచి ఇలా చెమట రూపంలో ఇలా కొన్ని సందర్భాల్లో వస్తాయి గానీ, 90% మనకి ఎక్కువగా చేతులు మరియు ముక్కు నుంచే వస్తుంది. అందువల్ల మీరెప్పుడైనా సరే బయట నుంచి వచ్చిన వెంటనే కాళ్ళు, చేతులు కడుక్కోవడం, అదేవిధంగా ఏదైనా తినే ముందు కాళ్ళు, చేతులు కడుక్కోవడం, మనం బయట ఏటీఎం సెంటర్స్ కానీ, లేదంటే ట్రావెలింగ్ చేసి ఆఫీస్ నుంచి వచ్చిన వెంటనే ఇంటికొచ్చిన వెంటనే శుభ్రంగా చేతులు కడుక్కొని ఏదైనా తింటే మనకి చాలా వరకు ఈ బ్యాక్టీరియా అనేది లోపలికి వెళ్ళదు. అదేవిధంగా చిన్న పిల్లలకి చిన్నప్పటి నుంచి మనం స్కూల్ నుంచి వచ్చిన వెంటనే కాళ్ళు, చేతులు కడిగించడం, ఏదైనా తినే ముందు చేతులు కడిగించడం, అదేవిధంగా బయట ఆడుకొని వచ్చిన వెంటనే కాళ్ళు, చేతులు కడిగించి అప్పుడు తినిపిస్తే మనకి చాలా వరకు ఈ బ్యాక్టీరియా అనేది మన శరీరంలోకి వెళ్తుంది. అదేవిధంగా రెండవది, మన శరీరంలోకి ఎక్కువ ఈ బ్యాక్టీరియా మరియు వైరస్ మనకి జలుబు, దగ్గనే కాదు మిగతా ఏ రకం వైరస్ అయినా ఇలా వెళ్లకుండా ఉండాలంటే మీరు ఎక్కువ జనసాంద్రత ఉన్న ప్లేసులకు వెళ్ళేటప్పుడు మాస్క్ పెట్టుకోవడం, అదేవిధంగా ఈ కర్చీఫ్ గాని ఏదైనా పెట్టుకోవడం. ఇలా చేస్తే మనకి చాలా వరకు ఈ ఈ ఎవరైనా మన పక్క దగ్గినా, తుమ్మినా సరే మనకి అంత వేగంగా ఈ ఈ వైరస్ గాని, బ్యాక్టీరియా గాని రావు. అదేవిధంగా చంటి పిల్లల్ని మనం మంత్స్ బేబీని గాని, అదే 1 ఇయర్, 2 ఇయర్స్ బేబీస్‌ని ఇలా జనసాంద్రత ఉన్న ప్లేస్‌లకి తీసుకువెళ్ళకపోవడం చాలా మంచిది. ఎందువల్లంటే వాళ్ళకి చాలా ఈజీగా వాళ్ళ ఇమ్యూన్ సిస్టమ్ చాలా తక్కువగా ఉండడం వల్ల చాలా ఈజీగా ఈ వైరస్‌లు గాని, బ్యాక్టీరియా వచ్చి ఈ జలుబు గాని, దగ్గు గాని చాలా ఈజీగా వస్తుంది. ఇక మూడవది మంచులో ఎక్కువగా ఉండడం. చిన్న పిల్లల్ని అయినా సరే మంచులో ఇన్‌కేస్ మీరు వెళ్ళవలసొచ్చినా వాళ్ళకి స్వెటరేసి కంప్లీట్‌గా బాడీ అంతా కవర్ అయ్యేలా చేసి, అదేవిధంగా చెవులు కూడా కవర్ అయ్యేలా చేస్తే మనకు చాలా వరకు ఈ జలుబు గాని, దగ్గు గాని రాకుండా ఉంటుంది. అదేవిధంగా ఇన్‌కేస్ మీరు వర్షంలో తడిసినా సరే ఇంటికొచ్చిన వెంటనే వేడి నీళ్ళతో తలస్నానం చేస్తే మీకు చాలా వరకు ఈ జలుబు గాని, దగ్గు గాని రాకుండా ఉంటాయి. అదేవిధంగా ఆస్త్మా ఉన్న వాళ్ళలో మనకి కఫంతో కూడుకున్న దగ్గు కాకుండా పొడి దగ్గు అనేది వస్తుంది. ఎందువల్లంటే మనకి ఈ ఆస్త్మా ఉన్న వాళ్ళలో ఈ నాజిల్స్ ఈ బ్లాక్ అయిపోవడం వల్ల ఎయిర్ అనేది చాలా తక్కువగా లోపలికి వెళ్తుంది. అందువల్ల మనకి ఈ పొడి దగ్గు అనేది వస్తుంది. ఇక ఐదవది, గ్యాస్ట్రిక్ ఉన్న వాళ్ళలో కూడా పొడి దగ్గు అనేది వస్తుంది. కఫంతో కూడుకున్న దగ్గు మిగతా సందర్భాల్లో మనకి ఏమైనా వైరస్‌లు ఇలా వస్తే, బ్యాక్టీరియా వచ్చినప్పుడు కఫంతో కూడుకున్న దగ్గు వస్తుంది. కానీ ఈ గ్యాస్ట్రిక్ ఉన్నాళ్ళలో సాధారణంగా ఫ్రీక్వెంట్‌గా పొడి దగ్గు అనేది వస్తుంది. ఎందువల్ల అంటే
మనకి కడుపులో ఉన్నటువంటి గ్యాస్ మనకి అన్నవాహిక ద్వారా మళ్ళీ పైకి వచ్చి మన ఈ ఈ గొంతు దగ్గరికి గ్యాస్ రావడం వల్ల ఇదంతా కూడా మంటలా ఉండి మనకు పొడిదగ్గొస్తుంది. అందువల్ల మీకు ఇన్ కేస్ గ్యాస్ట్రిక్ ఉండి ఫ్రీక్వెంట్‌గా పొడిదగ్గొస్తే మీరు మీ దగ్గరలో ఉన్న డాక్టర్ దగ్గరికి వెళ్తే మీరు గ్యాస్ట్రిక్ రిలేటెడ్ టాబ్లెట్స్ తీసుకుంటే మీకు చాలా వరకు ఈ పొడిదగ్గు అనేది తగ్గుతుంది. అదేవిధంగా మీకు జలుబు గాని, దగ్గు గాని ఉన్నప్పుడు మీరు ఈ సిరప్స్‌తో పాటు తప్పనిసరిగా వేడి నీళ్ళు, అదేవిధంగా చిన్న పిల్లలకైతే కొంచెం గోరువెచ్చని నీళ్ళైనా ఇస్తే మీకు ఈ చాలా త్వరగా తగ్గుతుంది. అదేవిధంగా వేడి వేడి ఆహారం తినడం, అదేవిధంగా ఇంట్లో ఉన్నప్పుడు మీకు తుమ్ములు గాని, దగ్గు గాని వచ్చినప్పుడు కర్చీఫ్ గాని, మాస్క్ గాని పెట్టుకుంటే ఇంట్లో చిన్న పిల్లలు ఉన్నా సరే వాళ్ళకి అంత త్వరగా ఇది రాకుండా ఉంటుంది. ఇప్పుడు మనం ఈ సిరప్ వల్ల కలిగే సైడ్ ఎఫెక్ట్స్ తెలుసుకుందాం. దీనివల్ల వికారము, నీల విరోచనాలు, పొత్తి కడుపులో నొప్పి, మగత, తలనొప్పి లాంటి లక్షణాలు ఉంటాయి. అయితే ఈ లక్షణాలు ఎక్కువగా ఉంటే మాత్రం మీరు తప్పనిసరిగా మీ డాక్టర్‌ని సంప్రదించాలి. అదేవిధంగా ఈ సిరప్ వేసుకున్నాక డ్రైవింగ్ అనేది చేయకపోవడం చాలా మంచిది. ఎందువల్లంటే ఈ సిరప్ వేసుకున్నాక మీకు మగత, నిద్రమత్తులా ఉంటుంది కాబట్టి వీలైనంత వరకు డ్రైవింగ్ అవాయిడ్ చేయడం చాలా మంచిది. ఇప్పుడు మనం ఈ సిరప్ ఏ విధంగా వాడాలో తెలుసుకుందాం. దీనిని మీ డాక్టర్ చెప్పిన సమయానికి మరి చెప్పినంత డోస్ మాత్రమే వాడాలి. అదేవిధంగా మీ డాక్టర్ ఎన్ని రోజులైతే వేసుకోమంటారో అన్ని రోజులు ఖచ్చితంగా ఈ సిరప్ వాడాలి. అదేవిధంగా ఈ సిరప్ మీరు బాగా షేక్ చేసి అప్పుడు మాత్రం యూజ్ చేయాలి. అదేవిధంగా దీన్ని కూల్ అండ్ డ్రై ప్లేస్‌లో ఉంచాలి. డైరెక్ట్ సన్‌లైట్‌లో ఉంచకూడదు. అదేవిధంగా ఈ సిరప్‌ని చిన్న పిల్లలకి అందకుండా కొంచెం ఎత్తులో ఉంచండి. అదేవిధంగా ఈ సిరప్ వేసుకునే ముందు తప్పనిసరిగా ఎక్స్‌పైరీ డేట్ చూసి ఎక్స్‌పైరీ డేట్ లోపు ఉంటే మాత్రమే వేసుకోండి. అదేవిధంగా ఈ సిరప్ వేసుకునే ముందు మీరు తప్పనిసరిగా మీ డాక్టర్‌కి మీకేమైనా ప్రీవియస్‌గా హెల్త్ ఇష్యూస్ ఉన్నా, లేదంటే ఏవైనా టాబ్లెట్స్ గానీ, సిరప్ గానీ, ఇంజెక్షన్ గానీ ఎలర్జీ ఉన్నా సరే మీరు డాక్టర్‌కి చెప్తే మీ శరీరానికి తగినటువంటి సిరప్స్‌ని డాక్టర్ ప్రిస్క్రైబ్ చేస్తారు. ఓకే ఫ్రెండ్స్, ఈరోజు మనం యాంబ్రోడిల్ ఎలెక్స్ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలన్న విషయాలు తెలుసుకున్నాం కదా! ఇటువంటి మరిన్ని టాబ్లెట్స్ మరియు సిరప్స్ ఇన్ఫర్మేషన్ కోసం ప్లీజ్ లైక్, సబ్స్క్రైబ్ అండ్ క్లిక్ ఆన్ ద బెల్ ఐకాన్. థాంక్ యూ.